মালেক বিন দিনার রহমতুল্লাহ আলাইহি হজত যার। কাফেলার উয়ারে যাদ্দে, ফিছদি দেখে দে আরেগ্গুয়া মানুষ আঁডি আঁডি হজত যার। তো হজত গেলে ইবাত্তুন জিনিসফাতি ন লাইবো না? হঅর চঅর, হানা ফিনি আগর জমানাত লই যাইতো। এহনো বর্তমানে যারা যার, ইতারা নিজর ফোশাক আশাক অন্তত ব্যাগ তো লইয়েরে যাইবো। এহন ইবা যাদ্দে যার, নিজত্তু তো কিছু নাই দে না, এহন হর ঠেঙ্গর তলে জুতা স্যান্ডেলও নাই। ডঁর গরি আওয়াজও গরি ন ফারে, হাসান ইন্ডিয়া বুলি। তো হযরত মালেক বিন দিনারে ফুছার লইলো, তো তুঁই হডে যাদ্দে? হদ্দে আঁই হজত যাইদ্দে। হদ্দে এন্ডিল্লা হজত যানি আছে না? তোঁয়ার হানা ফিনা হডে, তোঁয়ার জিনিসফাতি হো, তোঁয়ার ঠেঙ্গর স্যান্ডেলও নাই। ইবা হদ্দে কি, হদ্দে বা, আঁত্তে কিছু নাই, তোঁয়ারাত্তুন বেগ্গিন আছে ভালা হতা। কিন্তু আঁই যিন লইয়ি, ইন তোঁয়ারা লই ন ফারো। সুবহানাল্লাহ। হদ্দে তুঁই কি লইয়ো দে? হদ্দে আঁই সূরা মরিয়মর ফইল্লার আয়াত ইবা লইয়ি দে। কি কি? কাফ, হা, ইয়া, আইন, সাদ। ফাঁচ্চো বর্ণ হইবো। উনরে হদ্দে হরফে মুকাত্তাআত। যুনর মানি হনো তফসিরত নাই, উনর মানি একমাত্র আল্লাহর রসুলে ভালা জানে। হদ্দে আঁই এই ফাঁচ্চো বর্ণ লইয়ি দে। হযরত মালেক বিন দিনার বলে অবাক অই গিয়ে। হদ্দে বা, আঁই এ হতা তো জীবনে ন ফুনিলাম। আঁরা হাইবল্লা হানা ফিনা লইলাম, ফোশাক আশাক লইলাম, তুঁই কিছু ন লইলা, কোরআন শরীফত্তুন উগ্গুয়া সূরার উগ্গুয়া আয়াত লইয়ো, কাফ, হা, ইয়া, আইন, সাদ, যেডে ফাঁচ্চো বর্ণ আছে, ইয়ানর মানিগান কি? হদ্দে বা, তোঁয়ারে তিন মানি হইতে ন। তবে ইয়ান হইতে গুম। কাফ, হদ্দে কাফ দিয়েরে উগ্গুয়া শব্দ আছে দে কাফি, কাফি মানে যথেষ্ট, অর্থাৎ আঁত্তে দুনিয়ার হঅর চঅর হানা ফিনা কিছু লাইগতো না, আঁত্তুন আল্লাহ, আল্লাহর রসুলে যথেষ্ট। হদ্দে হা, হা দিয়েরে হেদায়ত। হদ্দে আঁত্তুন হেদায়ত ইয়ান লাগদে, আর কিছু ন লার। এভাবে ফাঁচ্চো বর্ণ দিয়েরে ফাঁচখান হতা কই। যাক, যারগই। দোনোজনে হতা হইয়েরে যারগই। শরীয়তর হতা বুঝার, তরিকতর হতা বুঝার। কিছুক্ষণ ফরে ফরে ওই মানুষ ইবা এক্কানা গরিয়েরে উঅর মিক্কা চাই, দোনো চোগর ফানি ছাড়ি দে, আবারও আঁডা দে। হযরত মালেক বিন দিনার ইবাও আল্লাহর ওলি। ইবায় হদ্দে বাজি, এ সাগরত জাল মারি হনো মাছ ধরি ফাইত্তাম ন, বউত বড় গভীরওয়ালা মাছ, গভীরওয়ালা ফুকুর। ও ভাই, অনরে ফেলাই যাইতাম ন। মানুষ ইবা হদ্দে বা, তোঁয়ার কাফেলা যারগই, তুঁইও যও না। মালেক বিন দিনারে হদ্দে, আঁই যাইতাম ন। আঁই তোঁয়ারে ফেলাই যাইতাম ন। দোনোজন যারগই। কিতাব অনুযায়ী যেত্তে মিকাতত ঢুইক্কি, মিকাত মানি যে জাগাত যাইয়েরে আজিয়া অলে এহরাম বাঁধে। হদ্দে যিয়দ্দি যাইয়েরে এহরাম বাঁধে, ইয়দ্দি যাইয়েরে থিয়াইয়্যে। এহরাম যেত্তে বাঁধে, আজিয়া অলেত্তুন জবানর মাঝে শুধু থাকে দে লাব্বাইক, আল্লাহুম্মা লাব্বাইক। এই লাব্বাইক, লাব্বাইক শব্দ ইবা ডাকে। ওই ব্যক্তি ইবা এহরামর হঅর ফরের, লাব্বাইক ন হঅর। মালেক বিন দিনার লাব্বাইক, লাব্বাইক গরি গরিয়েরে এহরাম বাঁধের। ওই মানুষ ইবা এহরামর হঅর ফরের দে, লব্বাইক ন হঅর। মালেক বিন দিনারে ফুছার লদ্দে, ও ভাই আল্লাহর বান্দা, মিকাতর মইধ্যে এহরাম বাঁধিলে লব্বাইক হঅন ফরে, এগিন কি ন জানো না? ব্যক্তি ইবা হঅদ্দে, আঁই ন জানি, লব্বাইক হঅ তুঁই হইতে লাইগ্যো দে, এগিনও আঁই ফুনির। তুঁয়ারা লব্বাইক হঅদ্দে এগিনও ফুনির। মিকাতত আইয়েনে লব্বাইক হোয়া ফরে দে, ইয়ানও জানি। আবার আঁই লব্বাইক ন হইতে ইয়ানর এক্কান কারণ আছে। কি কারণ জানো না? আঁর লই আঁর খোদার লই এক্কান প্রেমর খেলা চলের। ও মালেক বিন দিনার, আঁই লব্বাইক আল্লাহুম্মা লব্বাইক বুলি হইয়ুম ভালা হতা। কিতাবত লেখেদ্দে, আঁর লব্বাইক হঅনর ফরে যদি আল্লাহর পক্ষত্তুন লা লব্বাইক ওয়ালা সাদাইকা, এন হইয়েনে যদি আল্লাহর পক্ষত্তুন জোয়াব আইয়ে, আঁই হডে যাইয়ুম? এতাল্লাই লব্বাইক ন হইদ্দে। হদ্দে আইচ্ছা ন হলে ন হঅ। কিছুক্ষণ ফরে ফরে উঅর মিক্কে কিল্লাই চঅ, ইয়ান এক্কা হঅ না। আঁই উঅর মিক্কে চাইদ্দে কিল্লাই জানো না? আঁই বারবার আঁর খোদার লই প্রেমর খেলা চলতে চলের, আঁর খোদায় আঁর উঅরে রহমতর নজর দিয়ে না, ইয়ান এক্কা চাইদ্দে। আচ্ছা যাক। লব্বাইক মালেক বিন দিনারে হঅর, ইবা ন হঅর। দুনোজন অজর তাওয়াফ গইত্তো গিয়ে। তাওয়াফ গরের দে এডে মালেক বিন দিনারে হঅদ্দে, হঠাৎ ব্যক্তি ইবা হডে গিয়ে? তোয়াই ন ফাইর। তাওয়াফ শেষ। হাজারে আসওয়াদরে দেইলাম, হদ্দে এডে ন ফাইর। মাকামে ইব্রাহিমর এডে চাইলাম, এডেও নাই। মিজাবে রহমতর এডে চাইলাম, এডেও নাই। ওমা, হনিক্কা নাই। সাফা মারওয়ার সাই গরে দে এডেও চাইলাম, এডেও নাই। হদ্দে যেদিন মিনার মাঠত যাইয়েরে কোরবানি গরিবো, এদিন ইবারে আল্লাহ দেহই। খেয়াল গরো। মিনাত যাইয়েরে যারা কোরবানি গরের, কোরবানি যারা গরের ইতারা পশুর গলার মাঝে ছুরি দেয়। খেয়াল গরো। এই ব্যক্তি ইবা বউত হদম ফইজ্জন্ত মাইনষে গলাত ছুরি দের দে এগিন চাই থাইক্কে। তে মালেক বিন দিনারে হদ্দে, হদ্দে ভাই, বেগ্গুনে মিনাত যাইয়েরে কোরবানি গরে, তুঁই কি কোরবানি ন দিবা না? তে ব্যক্তি ইবা জোয়াব দেদ্দে, হদ্দে আঁই চিন্তা গরিলাম, গরিদ্দে, আল্লাহর দরবারত কোরবানি কি আঁই পশু দিয়ুম নাকি আঁরে দিয়ুম? ওবা, হতাগান খুব জটিল, খেয়াল রাইক্কন। মাইনষে পশু কোরবানি দের, আঁই কি পশুরে কোরবানি দিয়ুম নাকি আঁরে আঁই কোরবানি দিয়ুম? আঁই পশু কোরবানি দিয়ুম দে সামর্থ্য তো আঁত্তে নাই, এবং আঁই পশু কোরবানি দিয়ুম দে এডে ঝামেলা থাইত্তারে। তা আঁই পশু কোরবানি দি আল্লাহরে খুশি গইজ্জুম, না ইব্রাহিম নবীর মতন ইসমাইল আলাইহিস সালামর গলাত ছুরি দিয়ে দে এন্ডিল্লা গলাত ছুরি দিয়েনে আল্লাহরে খুশি গইজ্জুম? মালেক বিন দিনারে হদ্দে, ভাই, ইবার ফেমর খেলা ইন ন বুঝি। ইবা কি খেলা ইন? কিছুক্ষণ ফরে ধারালো এক্কান ছুরি লই নিজর গলার মাঝে বওয়াইয়ে। আল্লাহ, আঁত্তে অর্থ সামগ্রী নাই, আঁই পশু কিনিবল্লাই। মিনাত আইয়েরে কোরবানি গরা ফরে। আল্লাহ, আঁই পশুর রক্ত দিয়েরে তোরে খুশি ন গরি। ইসমাইল আলাইহিস সালামর মতন আঁই নিজরে কোরবান গরি তোঁয়ারে খুশি গইত্তাম চাইদ্দে, হই বিসমিল্লাহ, আল্লাহু আকবার বুলি হই নিজর গলাত মারি দিয়ে ছুরি।